లంచ్ బాక్సులకి సింపుల్గా యమ్మీగా టేస్టీగా హెల్తీగా ఉండేటువంటి నా స్టైల్ క్యారెట్ రైస్ ఓసారి తయారు చేశారంటే మెతుకు మిగిలిస్తే ఒట్టండి. దీనికోసం కడాయిలో నూనె వేడి చేసి అందులో యాలకులు, దాల్చిన చెక్క, లవంగాలు, బిర్యానీ ఆకు, జీడిపప్పు వేసి జీడిపప్పుని ఎర్రగా వేపండి. వేగిన పప్పులో కరివేపాకు, ఉల్లిపాయ తరుగు, పచ్చిమిర్చి చీలికలు 2-3 వేసి ఉల్లిపాయ మెత్తబడేంత వరకు వేపితే చాలు. ఆ తర్వాత కప్పున్నర దాకా క్యారెట్ తురుము, ఉప్పు వేసి క్యారెట్ని 2 నిమిషాలు వేపుకోండి. అంతకంటే మెత్తగా మగ్గించకండి. ఆ తర్వాత 1.5 టేబుల్ స్పూన్ల సాంబార్ పొడి, సాంబార్ పొడే, ఇది వేసి 1 నిమిషం వేపండి. ఆ తర్వాత ఓ కప్పు బియ్యాన్ని కాస్త ఉప్పేసి పొడిపొడిగా వండుకున్నటువంటి అన్నాన్ని వేసి హై ఫ్లేమ్ మీద బాగా టాస్ చేయండి. దింపబోయే ముందు 1/4 కప్పు పచ్చి కొబ్బరి, 2 టేబుల్ స్పూన్ల నెయ్యి, ఓ నిమ్మకాయ రసం పిండి కొత్తిమీర వేసి కలుపుకుంటే మంచి ఫ్లేవర్ అండి రైస్కి.